지금 정신이 없지만 축하해 주셔서 너무 고맙습니다. 저 오늘 까리 한가요? 아, 너무 고맙습니다, 여러분들 진짜. 신랑 입장! 신부의 아름다운 물 박수와 함성으로 꾸며주시면 감사드리겠습니다. 앞으로도 더 훌륭한 일들을 신랑과 함께 이겨내기를 바라겠습니다. 아버님과 함께 인사를 나누시고요. 박수 좀 보내주세요. 정말 아름다운 시간 아니겠습니까? 지금 이 마음 그대로 오랫동안 살아갈 것을, 서로에게 인생을 더없이 좋은 친구로 살아갈 것을 함께해 주신 분들 앞에서 진심으로 사양합니다. 2018년 11월 11일 신랑 김기훈, 신부 정다현. 박수로 한번 해주시기 바라겠습니다. 손에 직접 띄워주시고 손등에 키스도 한번 해주세요. 네. 박수로 한번 해주시기 바라겠습니다. 무궁무진한 아들이 그냥 생기셔서 축하드립니다. 네, 정말 아버님도 한번 안아주시고요. 네, 아버님께 정말 믿음직하시겠어요. 네, 정말 좋네요. 네, 정말 어머니 아버님께서 일어나셔서 한 번씩만 안아주세요. 네, 네. 아들이, 자랑스러운 아들이 이쁜 신부감을 얻었습니다. 그리고 정말 귀엽고 아름다운 딸을 그냥 더 얻으셨습니다. 여러분께서는 힘찬 박수로 끝까지 함께 해주셔서 감사드리겠습니다. 정성스러운 날이니까요. 네. 가연, 기운, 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 내가 많이 미안하다. 앞으로 살면서 많은 고난, 시련 이런 게 있겠지만 둘이서 같이 잘 이겨내자. 그리고 한 번도 안 싸울 순 없겠지. 우리 몇십 년 같이 살 건데 내가 많이 이해하도록 하고 많이 맞추고 많이 져줄게. 서로 잘 맞춰갔으면 좋겠다. 하여튼 내 신부가 연아 너무 고맙다. 내랑 결혼해줘서 사랑한다 정가연.
신랑 우리 기훈이 숙가는 어땠나? 뽑기던데요? 근데 저는 아직 오해를 할 줄 알았거든요? 네네. 왜 오해를 안 하죠? 신랑 신부 서로가 서로에게 한마디씩 좀 해주시죠. 조금 억울어질 수도 있어도, 예. 자기야. 나랑 결혼해줘서 고맙고, 앞으로 잘할게. 사랑해. 나도 잘할게. 사랑해. 두 분 기계세요? 왜요? 아, 너무 기계스러워가지고. 기훈아, 결혼은 늦게 할수록 좋다 그랬는데 어린 나이에 이제 일찍 가서 너무 부럽고 좀 약간 살짝 결혼 안 했으면 견제를 할 수도 있었는데 견제 안 하게 돼서 너무 좋다. 앞으로 화이팅하길 바란다. 화이팅! 형님, 일단 결혼 진심으로 축하드립니다. 그리고 저 10,000원밖에 안 냈는데 밥이 너무 고급지네요, 형님. 어디 계세요? 90,000원 더 뽑아 드릴게요, 형님. 기훈아, 결혼은 할 때만 좋은 거다? 같은 나이에 많은 걸 잃었구나. 바람피지 말고 열심히 살아. 기훈아, 너 저기 일찌감치 지금 장가 가잖아. 초반에 딱 잡아야 돼. 나이면 형처럼 된다. 어? 결혼 축하한다. 결혼 축하한다. 이제 시작이다. 형이 오늘 진짜 술 시원하게 한번 쏠라고 했는데 미안하다. 어제 너무 많이 마셨다. 오빠, 결혼 정말 축하하고 이런 결혼 잔치에 날 초대해줘서 너무 고마워. 가연이 언니랑 오래오래 행복하게 살았으면 좋겠어. 끝까지 있어주지 못해서 약간 좀 미안한데 너무 축하하고 앞으로 더욱더 잘했으면 좋겠다. 기훈아, 파이팅! 기훈아, 오늘은 뒤통수가 아니라 발바닥 조심해라. 아, 기훈아, 결혼 축하한다. 일단 너가 결혼할 줄 몰랐는데 나도 뒤따라갈게. 아! 그럼 평소에 기훈이에 대해서 어떻게 생각했어요? 어떤 남자, 기훈이? 한남. 한남. 한국 남자. 우리말. 한담에 하는 남자. 한남자. 우리말. 한담에 하는 남자. 산남자. 아, 바른말. 상. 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 쌈남자 말고. 동물 느낌 들어요. 동물. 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 아, 아니. 동물? 애니멀. 그러니까 가축. 뭐 이런 거. 동물. 친오빠 같은, 거대한 오빠 같은 그런 존재랄까. 자기 거 먹을 거 사오는 김에 저 것도 같이 사주고 그렇게 해서. 남자답고, 둘이 있고. 어려울 때 도와줬던 그런 의리의 동생? 의리의 동생. 고마운 동생이고 이거 아프리카 하는 사람 중에 제가 제일 믿음직스러운 동생이에요. 그래서 평생 알고 지낼 동생이니까 행복하게 잘 살았으면 좋겠습니다. 아이, 기훈아, 결혼 축하하고 행복하게 살아. 기훈아, 행복하게 잘 살고. 기훈이 형, 행복하게 잘 사세요. 기훈이가 좀 행복했으면 좋겠고. 기훈아, 가연아, 둘이 행복하게 잘 살고. 그 신부님 너무 이쁘시던데 오래오래 행복하게 잘 살았으면 좋겠습니다. 악몽일 수도 있겠지만 행복한 날이 더 많으니까 파이팅이야. 행복하게 잘 살았으면 좋겠습니다. 평생 행복하게 사시고 오래오래 행복하게 사랑하면서 지냈으면 좋겠습니다. 그럼 너무 축하하고 오래오래 행복하게 잘 살아. 열심히 행복하게 그냥 살았으면 천사 같은 며느리. 너무 감사하죠. 모자란 아들 정말 예쁘게 봐줘서 감사합니다. 앞으로도 또 기운이 잘 살았으면 좋겠고. 기운아, 오늘 멋있더라. 진짜 축하하고 결혼 축하해. 결혼 축하한다, 기훈아. 결혼 축하해. 기훈아, 잘 살아라. 축하한다. 기훈아, 결혼 정말 축하하고 좀 많이 부럽다. 가연이랑 오순도 오순 행복하게 많은 사랑 끝까지 평생 갔으면 좋겠어. 결혼 축하해. 결혼 너무 축하하고 두 분 너무 잘 어울려서 앞으로도 좀 더 오래오래 건강하게 잘 지냈으면 좋겠습니다. 어떻게 보면 앞으로도 예쁘게 오래오래 애기 낳고 잘 살기 바랄게. 평생도 싸다야, 아이가. 항상 통하니까 내가 바라면 그대로 전달될 거야. 건강하고 재미있게 애기 낳고 잘 살았으면 좋겠습니다.
아무 탈 없이 결혼 생활 진짜 평생토록 백년해로 하기를 바라겠습니다. 우리 친언니 친오빠라고 생각할 만큼 많이 사랑해. 결혼 축하해. 자기 자리에서 워낙 잘하고 있기 때문에 너무 멋있습니다. 기훈아 사랑한다. 오늘 저 방송 이제 인터뷰도 막 해주고 차도 빌려주고 케이 형이랑 용래 형님한테 진짜 제일 먼저 고맙고 진짜 오늘 와준 PC들도 너무 고맙고 사실 제가 미친놈이죠. 대구인데 와달라는 것 자체가 여러분들 막 PC분들 안 온 사람 있다고 해가지고 막 욕하지 마시고요. 제가 쓰레기 새끼예요. 와달라는 게 맞잖아요. 맞아요. 아이씨. 네가 개쓰레기예요. 오늘 어디 결혼했을 때 기분 어땠습니까? 그저 그래요.